จ้าก่อน จ้าก่อน จ้า มากินข้าวกับพ่อแม่หนูค่ะ ได้อะไรกินคะ ได้ถ้วยเปล่า อาหารว่างค่ะ แต่อาหารว่าง อุ๊ย เอาวางไว้ลูก เอาวางไว้ วางไว้ จ้า ไปตักข้าวไป ตักข้าว อย่าวิ่ง อย่าวิ่ง บอกให้นั่งบ่ได้ น้องนี่ น้องนี่ อย่าวิ่ง อย่าวิ่ง โอ้ย มากินข้าวมา เอาคักๆ โลด จะวิ่งทำไม จะวิ่งทำไม นี่ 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 มันดึกแล้ว จะวิ่งทำไม มันไม่เหนื่อยนะ หอมแก้ม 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 หอมแก้มป๊าป๊าก่อน ป๊าป๊า จ้า ลุกขึ้น ป๊าป๊า จ้า ป๊าป๊า จ้า ฮ้อน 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 มามี จ้า แม่ เรียกแม่ เราเชื้อสาย แจ๊ดดี้ แจ๊ดดี้ พูดอะ ไปฮอดฝรั่งอีกแล้ว มามี จ้า มามี มามี พ่อกับแม่เป็นคนอีสาน มามี จ้า จ้า ลูกเอิ้นแจ๊ดดี้ มามี แจ๊ดดี้ มามี นี่ยังอีกเกาะ ป้าป้า พ่อกับแม่เว้าลาวโป่งโป่ง โอ้ย นั่น พ่อบอก กินเบิดหลายอย่างครับ สวัสดีนะคะ ห้องน้ำหลายรอบนะ กินเบิดหลาย จากปกติเคยเข้าห้องน้ำมื้อละรอบ มื้อนี้สองรอบ กินนมเปรี้ยวเบิดสองขวดสามขวดล่ะ นี่ อย่าแล่น เรียนที่นังมัน เอา เรียนเลย มันเมื่อยมัน เมื่อยก็ซับแบบเกลือ มันวิ่นหนา เกลือวิ่นหนาเนี่ย บ่มีอะไรวะ กินกับเขา เอา พอแล้ว เชิญขึ้น แห้งขาวแห้งยืดอะ ไปไล่ตา มันตีลังกาพี่น้อง ตีลังกาหัวมาโหม่งอันนี้ปุ๊บ โอ้ เจ็บ ผัดเผ็ดปลาดุกครับผม แล้วก็มัสมั่นไก่ มา ใกล้สิกินข้าวกับหยัง หัวโขกแล้วมันว่า เฮ็ดต้องอยากหัวน้ำเมียตน เจ้ามักมัน ข้อยสิกินไก่หรอก มันกินได้ค่ะ กินกับมัน แล้วก็ถั่ว มา กินของก่อน วันนี้มาค่ำ มาบ้านค่ำเนี่ย เพราะว่าไปงานเขาเจ้า เจ็บ เจ็บแล้วลูก สู่ขวัญ เขาเจ้าสู่ขวัญ อย่างแม่ สู่ขวัญ แม่บ่รู้ ลูกจะว่าสู่ขวัญ แม่เว้าบ่ถืก บ่มีผัก บ่มีหยัง บ่มีผัก เจ็บนิ้ว อ๋อ เจ็บนิ้ว อ๋อ อ๋อ มันจะตอดนะ แมลงไม้ เหยียบ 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 เออ ผัดเผ็ดปลาดุกครับ กันเด้อพี่น้อง ยุงละตีมัน กินหลายๆ ขนาดมื้อนี้เพิ่นไปซื้อยา แล้วซื้ออันแนวคุกมาให้ตาหน่อย เออ บ่เจ็บ บ่เจ็บ หมอเพิ่นว่า ไฟช็อต ไฟดูดมันต้องใช้เวลา เราบอกนะ แฟนเราเป็นหมอ หมอกับหมอกระดูกกับหมอพวกเอ็นพวกเด็กนะ เขาบอกว่าถ้าเกิดว่าบ่อันนั้น บ่สนิทใจกะมาปรึกษาหมอก็ได้ หมอบ่เสียค่าใช้จ่าย หมอปรึกษาฟรีแล้วว่ะ อ่ะ ลุงปรับไม่ดี ไม่ได้ไปวิ่ง ไม่วิ่ง อุ้ย เนี่ย ทำไมหนูเดินอย่างนั้นน่ะ ชุดเราดี พวกนั้นหมอคนนั้นบอก หมอคนสูง ๆ จ้อยๆ สูงๆ อะ เห็นปะ พี่แมน เพราะว่าแฟนเราเนี่ยคน เอ้ย เป็นของหวานเลยเด้อค่ะ ฮัลโหล ฮัลโหล งั้นแล้ว มาแล้ว งั้นไปเลย ไม่ดีวะ ไม่ดีวะ เก่ง ว่าเจ้าของเก่ง บ่ได้ว่าเจ้าของดื้อ เป็นปลาดุกแซ่บๆ นะ แซ่บอีหลี ผัดเผ็ดปลาดุกเนาะ ก็ทอดก่อนแม่เนาะพ่อเนาะ แต่ถ้าผัดสดๆ ตักหน่อยก็บ่ค่อยกิน แซ่บ กินข้าวแล้วก็ต้องกินหวาน ไปแล้ว มีไผสนใจเด้ เดี๋ยวจะมีไส้กรอกวุ้นเส้นแจก แจกพี่แจกน้อง เห็นไหม กินข้าวก็เบิดก่อน กินของหวานก็ยังเบิดก่อนอีก เบิดก่อนเหรอ เออ เรื่องอะไร อย่างมันกินของหวานบ่ได้ มันก็ต้องกินเป็นครึ่งเป็นครึ่ง ดครึ่งหนึ่ง กรรมการครึ่งหนึ่ง ครับ บาปเด้อเจ้า เอาเพลงแบ่งครึ่งแหม เจ้าบ่ได้ยินบ่ เขาเจ้าร้องแหม จ้างเขาเจ้า เอา ข้อยก็ร้องนำเพลงเขาเจ้าน่ะ เมียร้องเพลงก็ผิด อ๋อ รถนั่น ห้ามร้อง พักครึ่งหนึ่ง กรรมการครึ่งหนึ่ง ไปหาเว้าเด้อ มันบ่ดี เอา ข้อยร้องนำเพลงเขาเจ้า ครับ ข้อยได้ยินเขาเจ้าร้องอะ ในโทรทัศน์ ในวิทยุ โทรศัพท์เด้อ ในวิทยุก็ร้อง มันหาเว้าเด้อ ด่า ดังเจ้าเป็นหยังเฮ้ย มันเป็นแผล โอ้ นี่ หยิก ข้อยว่าอยู่ มันหัวแต่เซาแม่นบ่ มันเลยดำ นี่ บัดนี้มันเลยดำ เซาเจ็บแล้วบ่ เซาเจ็บแล้ว ไปแล้ว เยี่ยมสะอึะแล้ว สะอึก บ่แม่นสะเอิะ เอาข้าวอีกบ่พ่อ อิ่มอยู่บ่ เดี๋ยวประกบอันนั้นอีกเด้อ เอาครับพี่น้อง สวัสดีครับ แซ่บๆ นำกันเนาะพี่น้อง ครับ จ้ะ ตาหน่อยเนาะ มื้อนี้ก็ เราก็คือสิปวดอยู่ดอกเบิ่งทรง ป๊าด